কথা ইবলা। আমি আব্দুল হাকিম গো। ও, আচ্ছা। বাবা, আমার একজন গরম মুতি দিতে বেটা। ইতা করে গো মাইজি। ইয়া আল্লাহ, ইয়া আল্লাহ, আমার ফুয়া হারছিলাম মারিয়া। তুই নি বেটা, আমি আর কই তোর বাপ। যে দিনর জাপটা মার দিলায় গো মাই। মন্তাজ আলী আলার বেটা অইলে তো একবারে বুঝছো নি, ডাইল অই গেলা অনে এই জাপটার লগে তুমার। তোর বাপে তো অখনো আমারে চিনছইন না, আমি আতাইর ফুড়ি বাতাসা। ওই গো মাই, তুমি যে আতাইর ফুড়ি বাতাসা নানি, একটু আগে প্রমাণ দিলাইছো, আমারে যে জাপটা মারি ধরছো গো মাই। অইছে বুঝছি, অখন যা, গিয়া দেখ বুড়া বেটা গেল কই। ও রোজাই, আমি বেটারে পাইতাম কই? বেটা কিবা কুন বেটির উদ্ধার গিয়া বই রইছে গো মাই। বেটার কাইজত বালা নায়, বুঝছো নি? বহুত বড় খারাপ গো মাই, বুঝছো নি? ওই যে যে সোনার চান্দে সাবন আনিয়া দিন না, আইজ তানে জব করমু খবর আছে। হাজারি গো মাই, যে মরছে বাবা মন্তাজ আলী। ও মন্তাজ আলী রে, কুলানো গিয়া বইছস রে ভাই। আইও নাইলে মাইজে তোরে কাটিলিবা। এই ফুয়া, কিতা কস? না গো মাইজি, উঠো। এ রে, আমি চাইরাম নানি, হাতাই মাতাই নানি, তুমার আত খানো লাগে, তা তুমি জাপটা মারি আনি, খোকান তুলিলতে। আইজ তোর বাপর একদিন নাইলে আমার একদিন। এই। কিতা বে? ই ফাটার লাখান গুন্ডি রে কিতার লাগি তুই? ওই রে ভাই, দেখবা রে, আজকে চুপ লইলি ভাই। কিতা বে চুপ লইলিমু? এ রে, উঠো বাবা, তুমি উফতা কাপ লইও না। আজকে চুপ খাইলি ভাই, বুঝছো নি? হাতাই মাতাই ঘরো যাও, ঘরো যাও। কিতা বে ও বাতেশা, তোর শরীরে গতর গতর করের নি? ইয়াল্লা রে বাটু, রাস্তা গতরে গতর গতর করে। কিতা অইছে মারাইরায় নি? 1 ঘন্টা থাকি কাপড় ধইবার লাগি সাবনর বার চাইরাম, সাবন কই? বেইলাম না যার। অত আনাইলিরাম বে, অত মাথা গরম করিস না। ঘরো শরবত আছে, খাগি যা এক গ্লাস। ও আব্দুল হাসিম, যাও রে পুত, দোকান থাকি এখন কামাল সাবন লইয়া আও, বুঝরায় তো, হ্যাঁ? আমি পারতাম না রে, আমার রহন দুর্গা বুঝছো নি? আস্তা গাঁও বাড়ি আইতে আর দোকান থাকি সাবন আনা লাগে। তুমি মুতিয়া কাপড় ভিজাইবা, আর আমি সাবন আনি, এটা পারতাম না। ও পুত, ইলা না করিও না রে বাবা, বুঝছো নি? আমি পথ থাকি ঘন্টার বাড়ি হুনি আইরাম, পায়ে উয়ে কাপের, বুঝছো নি? আর যুদি তুমি সাবান অখন না আনিয়া দেও, বুঝরায় তো বাবার অবস্থা। কিতা অইছে? ইনো বইয়া নাদার গীত গাইবায় নি? না সাবন আনা যাইবায়? ইয়াল্লা রে গো মাইজি, কানো কান্দিলাই রে, কেনে? বাবায় তো কইতো না, না দিবা। যাগি রে, ও ভাই, যাগি রে, লে রে, উড়া খাইলিবে, দেখ ভাই রে। তুই যাগি রে বা পুত, ও বাবা, তুমি যাওগি বাবা, হেরান অইয়া আইছি, বুঝরায় তো। কিতা? তেই যাও, দিতে যাইবো, আমার এক শর্ত আছে, গুলা, ওর কইলে। শর্ত? অখন শর্ত উর্ত তোরে বা পুত ফালাইয়া যাগি। আচ্ছা, ক তোর কিতার শর্ত? এরে, তুমি তাই না কইয়া দিলে, এর আমি মানুষ আর নাই, তার মাঝে একটু আমরা বাড়ির হকলটি তোরে বাদ কয়। অইছে, আর চিল্লাইতাম না, দৌড় তুলি যা রে পুত, এখন কামাল সাবন লইয়া আয় না তো বুঝরে বাবার অবস্থা কি। বাদে, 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 লইয়া আইলাম রে। সাবন দি না, কিতা কইতো? কামাল সাবন। সাবন, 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 সাবন নাকি কইছি? ওই, সাবন। সাবন, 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 সাবন। পাঠাইছো আর খাওয়া ঘুরে। দেখো কিতা আনে, ঢং করে ঢং খাড়া অইছো আমার লাগি। ও সাইন্দারে, অনো এগুলো আমার পানি লাগতো না, এগুলো আমি অনো ফালাইমু। এই, এ বাতেশা, দেখরায় নি, এই, কি জারি মারলে আমার লগে, আবার এটা। কলিমা তৈবা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ রে। ও ফাল মারি জাপ মারিয়া পড়িয়া মরি যিমু, সুইসাইড, আত্মহত্যা, মানষে পত্রিকাত দিবা। বউর জ্বালায় স্বামী গাছ থাকি লাফ মারিয়া পড়ি গেছ, আর বউ তুই বিধবা অইয়া লাড়ি গেছস, বুঝছস? জামাইর মায়া বুঝলে না গো মানুষর। না, ইখান কইতাম না, বাদ দেও। লামি যাও, চুপচাপ লামি যাও। নিচে লামলেও কলিমা পড়া লাগবো, উপরে থাকলেও কলিমা পড়া লাগবো। আর এমন কুনু আসমানো তুমি উঠছো না যে আমি তুমার লাগাল পাইতাম না। ইয়া আসি উঠে দিকে, কুনানো উঠছো, কুনানো উঠিয়া কইরা পড়িয়া মরিতা, লামো। এই গাছ বেলেঙ্কি ফুরি কিতা কইলে কই? নিচে নামলেও কলিমা, উপরে উঠলেও কলিমা, তুই আমারে অখানো মারি ফালাই দিবি না নি? মারি ফালাই দিবি দেখতে নি? এই মুহূর্তে লাফ মারমু, ডাইরেক্ট শেষ ফিনিশ আমারে পড়তা। আল্লাহ, তুমি লাফ মারলে তুমি বট্ট অইতায় না, আমার সফরি গাছর ডাল ভাঙবো। সফরি গাছর ডাল ভাঙবো, দেখরে না কত উচাত উঠছি, আমি জানি, বুঝছো? আমি গাছ ভাঙবো পারি না। ওই দেখো আমার মাথা আর তুমার পেট উচাত কুনান থাকি অইলো? হ্যাঁ? কুনু ইচ্ছা কুনু উচাত উঠছে, লামো চাইন, ইতা ঢং তামশা ভালা লাগে না, লামো। এরা ছাতে দি উঠি যিমু, ছাতে দি ভাইয়া উঠি যিমু দেখতে নি? তুমার যে কইলজা তুমি ছাতে দি উঠি যিবা, লামো। পারতাম না, নামতাম না। না, আমি মারি তুমার, তুমি এমনে মরা লাগতো না। আমি নামতাম না। নামতাম না, যে কাম করছো, ওখানে বাগা মারছো গিয়া, চিপাত আমায় ডালর, চিপাত আমায় নানি, লামো, লামো। ও মাইজি, মরি গেলায়, মরি গেলায় আমার বিয়া দিয়ায়। আমার কেউ নাই, অবলা এতিম, অতার লাগি তুই জামাইর উপরে নির্যাতন কররে, বুঝছস নি? তোরে পুলিশে ধরাইয়া দিবো, পুলিশে ধরাইয়া দিবো, বুঝছস? পুলিশে ধরাইয়া দিবো, জানোস না? করুণ চার বউরে পুলিশে নিয়া কিতা রিমান্ড দিছে গো, তুই বুঝলে না? তোরে রিমান্ড দিবো। কিতা কইলে? মামলা? মামলা দিতায়, পুলিশ আনতায়, মামলা তো তুমার নামে দিমু, তুমি যে কাম করছো। মামলা দেওয়ার অধিকার আমার বেশি। আমি কিতা আইনো তুমার মামলা দিমু জানো নি? কিতা আইনো দিমু? তুমি লামি যাও। তুমি লামি যাও, মামলা দিবার আগে কিবা আমি তুমারে মার্ডার করি আসামি অইছে। তুমি লামিতায় নি না, আমি তুমারে মারিয়া লামাইতাম, কও। আমি কিতা এমন অপরাধ করছি? তুই আমারে মামলা দেখাইরে, দেখাইরে, তুই তো মামলা থামাইবে, তুই যে আমারে নির্যাতন করিয়া গাছো তুলছস, বুঝছস? গাঁওর মানুষ সাক্ষী, বুঝছস? আমি নামতাম না। ঠিকও কইছো তুমি। এই, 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 বরাবর বুড়ি। আও। এরে। কিতা অপরাধ করছে আমি বুঝাইলাম। এরে, এরে। আমার গাছের ডাল ভাঙিল বেলাম। আমি নামতাম না। কেনে নামতা না? আমি নামতাম। ওয়াম্মা। লামো, লামো। দিকে আমরা তো ধরি ধরি, আমার গাছ ভাঙি। আমারে উড়ালো। উড়ালো, উড়ালো। আমি কিলান না, উড়ালো। কোথায় তোমার উড়ালো? লামো। আমি উড়ালো, আমি নামতাম কিলান না। লামো। উড়ালো। দূর। ও মাই। মরি গেছে, মরি গেছে। অনো তুই উবা, অনো তুই উবা, আমি কই তুমি কিতা করছো, তোমার গুনগুন কই আমি। ওয়াল্লা, ওয়াল্লা, ওয়াল্লা। বড়ে কাঁপের, কলজা কাঁপের, হাডে কাঁপের, সবতা কাঁপের। কুন সময় পুটুরি মরি যিমু, বাত্তি ফিউজ ভাই। এই, কিতা হুনছস, কছাই? কিতা হুনছি? কিতা হুনছি? তোমার শরমে তো আমার মুখে দেয়ার না। তোমার তো হায়া লজ্জা নাই, ও বেহায়া রে। কিতা হুনছি? ফুরির সমান ফুরি, হি? ঠিক বয়সে যদি বিয়া করতায়, ঠিক বয়সে যদি বিয়া করতায়, সাবালক যে সময় অইছো, তোমার ও বয়সে একটা ফুরি আজকে থাকলো নে। ও ফুরির সমান ফুরিরে তুমি কও, "I love you", ছি, ছি, ছি। ইখান কিতা বাদ কিচ্ছু নি? ইখান তো দৌড় দিলাইবো কত? I love you বাদ নাই। এরে, হুনো তো না বাটু। হুনো আমার কথা কান্তা। আমি I love you কইয়া কুন এমন বিপদটা নিয়া আনলাম? এক কাম করো, তুমি তাইরে কও I love you কান্তা ফিরিয়া দিলাইতো। কারণ আমি যে I love you করছি, ইখানো কুনু অপরাধ করছি না। যদি I love you বাদ কুনু কিচ্ছু অইতো, তাইলে এই শব্দটা বানাইলো না অনে বৈজ্ঞানিকে। ওই, ওই, বৈজ্ঞানিকে বানাইছে তো তুমি কইবার লাগি কান? আতারে ফাতারে রাস্তাঘাটে ফুরির সমান ফুরি, ছি, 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 ফুরি নাই, বুড়ি নাই। তুমি মানষর পিছে পিছে ঘুরি ঘুরি ঘরো বউ থইয়া, আমার লাখান একটা বউ থইয়া ঘরো তুমি পিছে পিছে গিয়া ফুরিন্তরে I love you কইতা, এর লাগি তো বৈজ্ঞানিক ইটা বানাইয়া দিছে না নি? হায় রে আল্লাহ রে, আল্লাহ রে, কুন মুসিবতর মাঝে পড়লাম রে, তুমি দেখছো না নি? দেখছো আনি, কারণ আমার কুনু দুষ নাই, আমি তো কইরাম তোমারে, তাইরে খালি আমি উঠে কইছি I love you, বুঝছো নি? এর বাদে তাই রাজি অইছে না, আমারে অবহেলা, লাঞ্ছিত, বঞ্চিত করিয়া গেছে গি। তুমি এক কাম করো, এই মুহূর্তে তাইর বাড়িত যাই তুমি আর আমি, গিয়ালে তুমি কইবা আমার জামাইরে I love Yuta ফিরাইয়া দিলা, আমি অন্য কুনু জাগাত নিয়া বেচিলিমু, বুঝছো? বেচিলিতা? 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 কেনে গো, I love you ব্যবসা লইলছো নি? I love you ব্যবসা খুলিলছো নি তুমি? আমি I love you ব্যবসা করতাম নি? I love you ব্যবসা কেনে করতাম? তাই যুদিন বেপরদার এখান যুদিন ইলান যুদিন আটিয়া যাইতো না রাস্তা বায়, তাইলে আমি কিতা I love you কওয়ার সুযোগ পাই? তাই যুদি বুরকার ভিতরে যুদিন হামাইয়া সুন্দর করি যুদিন আটি আটি যাইতো, তাই যুদিন আত দেখা যাইতো না, পাও দেখা যাইতো না, তাইলে তো আমি I love you কইলাম না অনে। তাই যে বাটে যার, মাই গো মাই, ওটার লাগি তো আমি I love you করছি। ওই, ওই, তে এক বেটি বুরকা ফিনলো না করে তুমি I love you করতে? তে ইলা আটে কেনে, ইলা আটে কেনে, তাইর দুষ, তাই পর্দা করে না কেনে? একজন মহিলা পর্দা করা তাইর ফরজ। মানছি আমি মহিলা অকলতর পর্দা করা ফরজ। মানে একজনে যদি বুরকা ফিন্দে না রে ভাই, তোমার তো বইন লাগে না, বউ লাগে না, তোমার তো ফুড়ি লাগে না। তুমি তো বলে দেখতে গিয়া বুরকা ফিন্দিতে পারতায় না, না আমি পারমু। তাই বেটি তাইর কাপড় ছাড়াও আটুক না, তাই যেছাতা ফিন্দে আটুক। আমার কথা অইছে, তোমার যেন দুখান চউখ আল্লায় দিছইন, আল্লায় কিতা কইয়া দিছইন নি বুলে, তোরার চউখরে বেপর্দা ছাড়িয়া দিলাইছি। তোমার চউখর কুনু হেফাজত নাই, হে, তোমার চউখর পর্দা নাই। তুমি কেনে তোমার চউখর হেফাজত করো না, তুমি নিজে কেনে মাথা তলেদি দিয়া আটো না, তুমি কেনে আতারে ফাতারে গোছাইতায়, তোমার কুনু দায়িত্ব নাই? বুঝছি তো, বুঝছি। অখন আমি কিতা করতাম? এ রে, হুনো, খালি আমি নায়। ইলা কত ফুয়াইন আছইন, ফুরিন্তরে কইন যে, "I love you, I love you", এই সেই। কত ফুরিন্তে উঠিয়া ফুয়াইন্তরে কইন, "রে, তোমার আমার যে ভালা লাগছে, তোমার লম্বারটা দেও।" কত ফুয়াইন্তে ফুরিন্তর লাগি ফাঁস লাগিয়া মরইন, বিষ খাইয়া মরইন, পানিত লাফ মারিয়া পড়িয়া মরইন, গাড়ির তলে পড়িয়া মরইন। আমি যা মরছি না, অবশ্যই তোমার লগে আমার আর কি প্রেম প্রীতি বিয়া অইছে না, আমার বাপে গিয়া তোমারে দেখিয়া বিয়া দিছে। তে আমারে যখন গো তুমি বিয়া করছো, তুমি যখন অত খুশি আমারে লইয়া, আমারে বিয়া করিয়া, হি? আমরার তো বৈধ সম্পর্ক, হি? হালাল সম্পর্ক। তোমার যদি I love you পেটর ভিতরে গুড়গুড়ি ডাকে, I love you কান বার করা লাগে, আমার সামনে এবার করলায় না কেনে? আমারে 100 বার কইলায় না কেনে I love you? ই রাস্তাঘাটে কিতার লাগি? আচ্ছা, আচ্ছা, বুঝছি, বুঝছি। এরে এক কাম কর, তুই আমার লগে আয়। যে তাইন ধরে আমি I love you কইছি, ও তার কাছে যাইমু প্রায় এক, দুই, তিন, সাত ঘুরে কইছি I love you. ও সাতখান I love you ফিরত নিয়া আমি তোমারে কইলাম, "I love you, I love you, I love you, I love you, I love you", বুঝছস? ও, আমার মিজাজটা খারাপ করিও না। I love you কইছো মানষর, ওটা ফিরত আইন আমার ইটা, আমার ইটা ফিরতর দরকার নাই। যেটা কুকর্ম করছো, এক সময় করিলছো, সাত গুণা 14 গুরু I love you, I love you বলে তুমি কইলছো। এখন থাকি আর কইবা না। এখন বিয়া শাদি করছো, আমি ঘরো আছি। ইটা বেলেন তেলেন ফুরিন রাস্তাঘাট আটইন, পর্দা করইন কি না করইন। তোমার চউখর একটা হেফাজত আছে না নি? অয়, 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 ঠিক কথা কইছো। ওখান থাকি চউখর হেফাজত করবায়, ইটা আর করবায় না। বাচ্চা চিন্তা তো কিতা? বাচ্চা চিন্তা কিতা? কিতা? চউখর বেলা দিক তো। অয়, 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 ঠিক কথা কইছো, ঠিক কথা। আমার দাদা একটা কথা কইছিলা আমারে হুরু থাকতে, যে তুমি যদি ভালা অও, তাইলে তোমার বাচ্চা কাচ্চা ভালা অইবো। তো ইখান বুঝ মাথার ভিতরে আছে, তো চউখে কেনে অত তেলেং তেলেং করে গো? কেনে করে আটো? যা। দেখো নি, চাকরি বত রইছে। চাকরি বত। আমি কই আর তো ঘরো যাইতাম। ওই, ঘরো যাইতে আটো। আটো, আর দিন খালি দেখি। আর দিন খালি দেখি গো, বেটিন্তর বাড়ি চাই চউখ সিধা তুলি। আটো। আটো, আটো। দেখো নি রে। ও যাইবা, শুনা, ওরে পাইতাম কই? 1 ঘন্টা অইলাম, দোকান খুলে না, মরি গেছে, গেছে যে খাওয়াত। খাওয়াত গেছে কি বেটা? চলি। কইলাম নি তো কানতে না, আমি জানু বেটিরে মারমু। হুনো অখন, আমি তারে গান হুনাইলাই। ও সোনা, সোনা রে, সোনা কিতা করে? আমার সোনার কান্দনে আসমান ভাঙ্গা পড়ে। না, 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 তুনা, তুনা, তুনা। না, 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 তুনা, তুনা, তুনা। এই, কামাল পাইছি তো, না, না। কেতা করাইতাম, তুই এদিন করলা কেন আমারে মারতে নি? মারতাম না, এই কিতা? এগো আমার সোনা, কামাল। খারাপ একটা ভাই আনলি। মুয়া। দে। মুয়া। এরে, হুদাবারে খান কাম করি দিবে রে ভাই। কাম করি তো কইলা কিতা? আচ্ছা, কাম অইলো, কাম কইরাম তোরে, কইরাম। ঘটনা অইছে, পয়লা নম্বর কথা যে কামাল, তোর নাম কিতা? ইয়াল্লা রে সোনা, আমার নাম কামাল তো, তোর সন্দেহ অর নি? না, সন্দেহ না, একবারে অরিজিনাল নাম কামাল নি? ওই, আমার নাম কামাল, তাইর নাম কামালি। এ, না কইরা বে, তোর যে কামাল নাম না নি? আগে করে যদি তোর নিজ নাম থাকে, তখন তো আমারে করে হয়, আমার যে উপকার অইবো। আমার নিজ নাম অইলো গিয়া কামাল আহমদ, কামাল আহমদ, কামাল। ও দোসাই, কামাল আহমদ, আহমদ তো বেকামার বা। তোর মা বাপে কিতা তোর নাম আর রাখতা আল্লাহ জানি কামাল সাবন। কেনে, আমি তোমার কাম করতাম কেনে? কও চাইন। না, আমি পাগলর পাগল ইকান না, আমি কইরাম তোর নাম যদি কামাল সাবন থাকতো না, তে আমার মায় কাপড় গছাইলা উঠে রে মাত্র দি। ইয়াল্লা রে সোনা, আমারে দিয়া কাপড়, আমারে কাপড় দিবা নি? তে আইও রে ভাই, সোনা ভাই, ন আইও। না বে, কাপড় গছাইবে, বুঝছত নি? তোরে পাইয়া রে ভাই, আমার লাভ অই গেছে রে ভাই। অর্ধেক লাভ অই গেছে, বুঝছত নি? মাইজিয়ে আর বাবায় না দিছে, কাউয়া খেত খেত লাগাই দে তারা। অখন যদি তোরেও পাইতাম না রে, তে বাড়িত গেলে আরো মাইর করি বললো রে তারা রে ভাই। বুঝছি রে সোনা, বুঝছি। অখন তোর লগে যাইতাম, তোরে ন যে ডর করে, তুই এদিনকে আমার নাকে উকে টুসাইলিছস। অখন টুসাইতাম না রে ভাই, বুঝছত নি? আমার বাপ মন্তাজ আলীর কসম খাইয়া কইলাম, বুঝছত নি? লাম্বা টেঙ্গির কসম খাইলাম রে ভাই, বিশ্বাস কর তোরে রে ভাই, আমি আর টুসাইতাম না রে। তুই আমার কামে আইবে রে ভাই, অর্ধেক কামে আইবে। আচ্ছা রে আব্দুল হাসিম, তুই আমারে হাছা করি এখান কথা ক চাইন। তুই কিতা ওই যে উজ ফলুয়ান মন্তাজ আলী, ও বেটার হাছাউ ফুয়া নি, অরিজিনাল নি? আমি তো রে ভাই অরিজিনাল, বুঝছত নি? জন্মর সময় নানি একবার আমি বাইচ্চা নানি আছলাম, আমি গেছলাম রে ভাই, বদলাইছিল নি বাদে, আমি মনে হয় বুড়ি আছলাম রে ভাই, বাদে ফুয়া অইছি নানি। এখন রে ভাই বাদে তারা লেখা দেখতো নাকি আমার নাম আব্দুল হাসিম, ও টেঙ্গো বান্ধা আছিল, বুঝছত নি? বাদে তুকাইয়া তারা বুলে বার করছইন, ও তা ভাই যে গপ করে, বুঝছত নি? ও আমি অকল থাকি অরিজিনাল বে। ও আচ্ছা, তে নু তো তোর বাপ নু লাম্বা, তুই অত বাট্টি অইলা কিলান? আমি তো মাইজি লাখান বাট্টি টেঙ্গি অইছি বে। আচ্ছা, কত অখন যাইবে যে আমার লগে? আইও রে বা, কাপড় করে আইও রে ভাই। কামালে যাইতাম নি আব্দুল হাসিমর লগে? আইও রে বা, কই আচ্ছা, আইও। আইও। আইও, আইও। তুই কান্দিস না, আমি জানু বেটারে মারমু নে, কান্দিস না। জানে ওলা খর রে, 3 ঘন্টা অই গেছে গিয়া, আমার ফুয়া গেছে বাজারো, তুমি যাইতে পারছো না, ফাটাইছো আর এগুরে। আচ্ছা রে গো, লইয়া আইবো নে, ফুয়ারে ফাটাইছি আমি, তুই হাউক হুনিয়া নানি আমার পায়ে অইয়া কাছে আটকে যাইতাম, বাটা, অত মিলে আমি তিন গুণ কাপড় ধইলাম অনে। বেশি মাতিস না, ফুয়া আইবো। ও আব্দুল হাসিম, আইও রে পুত রুশি, আইও, বাণিজ্যর বাপ তেমন একটা বালা না। বেশি মাতিস না। I, I, I রে, আই, আই। ও পুত, আইছো নি রে পুত, চাবন বাবার অবস্থা। বাবা, বাবা, আমি কইতে পারি। আমরা না নুরুলর দোকান বন্ধ। বুঝছো নি? বন্ধ ভাইয়া না, চাবন পাইছি না রে বাবা, আধা খান আনছি। আধা খান আনতে কিতা বেটা সাবন? সাবন কিতা দোকানো বেচে না নি, ও আব্দুল হাসিম? এই, ই ফুয়ারে কেনে লগে আনলে রে? আমি কুনতা জানি না রে সোনা, আমারে আব্দুল হাসিম ভাইয়ে আনছে। আমারে দিয়া বুলে কাপড় গছাইতা। ও তো যাই জুড়ে, আধা কাম চলবো বা, তাহলে দি আধা কাম চালাইলাও। ওরে ভাই, ভাই, সোনা ভাই, ন চালাইলাও। এই বেবাটর ঘরর বেবাট, তারে দি আমি আধা কাম কিতা চালাইতাম রে? ও তো যাই কইলা, ও দোকান খুলা পাইছিলা বা, তার নাম জানি কামাল, তুমি কইছো খালি কামাল চাবন আনতাম। ওনে চাবন পাইছি না, খালি কামাল পাইছি, কামাল দি অর্ধেক কাম চালাইলাও, আর অর্ধেক জানি চাবন দোকান খুললেও আর মুন্নান দি। ওই রে, ওই রে ভাই। তারে দি কিতা করতাম বেটা, আরুয়ার আরুয়াত। হে কিতা আমার সাবানর কাম দিলাইবো নি? ও দোসাই, কেনে বুঝো না রে বা, আসলে তোমার বেইন নাই রে বা মাথার মাঝে। আমি কইছি দোকান খুললে সাবন আনলে, মোখান আনছি কামাল। কামালে অর্ধেক কাম করলে, সাবনে অর্ধেক কাম করলে, ও দুই ওখানে কাটো করলে রে বা, কামাল সাবন অই যিবো। বেদিশার ঘরর বেদিশারে পাঠাইছি সাবন আনতো, আনছে কামাল রে, আরক বেটার ফুয়ারে ধরিয়া দোকান বুলে বন্ধ। আইজ তুমি।